was born and lived the first 13 years of my life in Russia. 10 of those in seeing that we lived in poverty and in I was adopted and loved by Rodrigo. Ay, manito ko na, are you ready? Pero mas puwersa ka mo. Sorry, Kunchina. Sue, Lon. Sue, the mini hair. Wala niya, among like, at bang lang. Wala niya. Y después. It's Mozambique. De esto, Mozambique. Sue. Como. Vamos a leer a Sue. Ano, วันนี้ขอบคุณทุกคนที่มาเชียร์ด้วยนะคะวันนี้หลายๆคนเห็นหลายๆคนกำลังเดินทางมาเจอกันที่หอนะฮะคุณฟูสู้สู้นะเตงวันนี้ขอบคุณนะคะทุกคนมันตื่นเต้นเหมือนกันนะเอาดีๆมันเริ่มละมันใกล้ละมันใกล้แล้วมันเวลามันผ่านไปเร็วมากๆ I was born and lived the first 13 years of my life in Russia. 10 of those in an orphanage, a decision made by the state seeing that we were in poverty. ยิ่งใหญ่เกียงไกรไทยแลนด์นะคะ I was adopted and loved by ยอดเลยขอบคุณมากๆเลยนะคะหน้าวันนี้สวยฟ้ามากใช่ไหมวันนี้พี่ฟ้าแต่งหน้ามาเองก่อนเพราะว่าเมื่อวันตอนคีริมอ่ะพี่ฟ้าให้ช่างเขาเมคให้เนาะแล้วมีความรู้สึกว่ามันอาจจะเข้มเกินไปวันนี้เราก็เลยแบบแต่งเองไปก่อนแล้วเดี๋ยวให้เขาช่วยทัดอัพเอาเชื่อมั่นในตัวพี่ฟ้าเต็มที่นะคะขอบคุณนะคะ I know injustice เฮ้ยชื่อว่าธรรมชาติเขาเนี่ยของหนูอยู่ที่นี่แต่ไม่รู้ว่าวันนี้ชื่อประจำชาตินี่เขาตัดสินไปยังคะทุกคนได้ผู้ชนะหรือยังมีแท็กพี่นะมองแรกมาแน่แม่จ๋าผลจะออกมายังไงพวกเรารักคุณเสมอขอบคุณนะคะชินายไฟนอลอินThe competition is grand in the national 2022, you know. My feeling to be a voice that advocates for unity and equality so that we can shake our hands in solidarity. So far, time is so far. I would like to thank the Miss Grand organization for giving me a chance to speak directly to the President of Russia. First time I'm come back to Indonesia, Bali and Jakarta, you know. People guys so warm, welcome, so nice, lovely. I like food, I like beef in Bali. Everything is amazing and perfect for me. And my beautiful friends, so nice, beautiful, lovely too.I'm so happy when living here and tonight we know who gonna be Miss Grand National 2022 you know you live for that huhไม่ได้ยินเหรอได้ยินเหรอ Hope you guys cheer me up in tonight Thai fan in the fan Thank you for love and encourage me everything for time and to now and believe in meI'm from it. I'm will do my best. Everything with me on stage. Get fight to the crown. You know, in Thailand, if me win tonight, first cow from Thailand. From Thailand. First cow. Pero tú no habías dicho que no quieres que el mensaje parezca como un regaño.I believe myself.
Porque si lo digo muy fuerte va a parecer que es extraño. I can do it. หอมเหรอหอมได้กินเหรอ And I believe myself.Have a nice day. Thank you so much. You know, before me come to the competition, Miss Gan MGI, I don't confident about my English language because I cannot can speak English little bit. English language not well, you know. But now I'm confident myself more because living here.We do talk with my beautiful friends. Everyone say me, oh, you can do it. You can say confident yourself. Make me happy and confident myself better. Sí, pero yo lo digo segura. Want to talk with guy. Want to talk with everyone when we live and we.Now I would like to take this moment to speak directly to the but president of Russia. But sometimes, how I can say, I don't know what, how I can say in this language, you know. But me try and learn all the time. Try to talk with friends, try to talk with everyone. Thank you for believing in me.Everyone ask me about how do you feel? You have a lot of friends. How do you feel? For me, I'm so happy. You know, I want to make proud and get to the crown for my friend. You know, everyone's so nice. I love.My friend come from Thailand. ไม่รู้ว่าคืนนี้จะเป็นยังไงค่ะไม่รู้ว่าผลจะออกมาเป็นยังไงแต่พี่ฟ้าก็ทำเต็มที่ที่สุดแล้วเท่าที่จะทำได้หลายคนถามว่าวันนี้เนี่ยชุดจอกมาเป็นยังไงทุกคนลุ้นมากสีอะไรคอนเซ็ปต์อะไรพี่ฟ้าจะบอกไว้นิดนึงว่าตอนพรีลิมินารีเนี่ยชุดสีแดงมีที่ไปที่มาบางคนชอบบางคนไม่ชอบใช่ไหมคะบางคนบอกว่าชุดสีแดงบางคนบอกสวยมากบางคนบอกไม่สวยแต่ว่าทุกอย่างมันก็มีที่ไปที่มาของมันเมล็ดแกนมอนเป็นคนตัดชุดให้นะคะพี่เอกพี่ก่อนซึ่งตัวพี่ฟ้าเองก็ชอบมากๆไม่เคยใส่ชุดแนวนั้นเลยอะไรเงี้ยสีแดงไหนแบบก็ชอบอะคือแบบพี่ฟ้าก็คือชอบมันไม่สามารถทำให้คนชอบได้ 100% แต่ว่าตัวพี่ฟ้าชอบก็ถือว่าโอเคแล้วเพราะถือว่าเราได้สวมใส่ในชุดที่เราชอบบนวันสำคัญพรีลิมินารีแล้วลายของชุดสีแดงอ่ะมันเป็นลายดอกไม้ที่อยู่บนมงกุฎของ Miss Grand International บางคนไม่รู้บางคนบอกทำไมลวดลายนู่นนี่มันเป็นลายของดอกไม้ที่อยู่บนมงกุฎMiss MGI sí. No, no, sí, eso yo no entiendo. Sí, pero luego, ahora cuando yo te escucho decir el discurso, yo siento. วันนี้มันจะเป็นลุคที่พี่ฟ้าตั้งใจให้ตัวเองแบบพรีลิมินารีคืออยากจะให้มันดูเป็นควีนจริงๆดูให้มันดูแบบเป็นผู้หญิงเลยลวดลายกันตัดแต่งของชุดทั้งสีด้วยตัวพี่ฟ้าเองก็แทบแต่ไม่ค่อยได้ใส่ชุดราตรีสีแดงเท่าไหร่ถ้าทุกคนได้ติดตามจริงๆน้อยครั้งมากที่จะใส่สีแดงก็เลยเลือกที่จะใส่สีแดงไปแล้วแฟนคลับที่นี่ชอบมากรู้ไหมถึงแม้ว่าแฟนนางงามบางคนอาจจะไม่ได้ชอบ
ชุดพรีเมียร์ลีกบางคนรู้สึกว่ามันไม่สวยแบบแต่ว่าแฟนคลับที่อินโดหรืออินเตอร์แฟนชอบมากแล้วก็ชุดไฟแนลขับอะไรวะเกินอะชุดไฟแนลเนี่ยพี่ฟ้าบอกเลยว่ามันเป็นชุดที่พี่ฟ้าต้องการจะเลพิเลพิเซนต์เกี่ยวกับผู้หญิงถ้าทุกคนติดตามพี่ฟ้าตั้งแต่แรกจะรู้ว่าเรายืนหยัดจุดยืนของเราในเรื่องของความเป็นความเท่าเทียมกันทางเพศอยู่แล้วและพี่ฟ้าเชื่อว่าผู้หญิงเราสามารถที่จะด้วยความที่มันเป็น10ปีมิสแกรนด์นะพี่ฟ้าคิดนะว่าเราต้องมันมีอะไรที่มากกว่าความสวยสำหรับพี่ฟ้าคือความสตรองความแข็งแรงอยากให้ผู้หญิงยุคใหม่มีความเป็นมีความสตรองมากขึ้นดูแข็งแรงโบราณเราจะชอบบอกว่าผู้ชายคือช้างเท้าหน้าแต่สำหรับพี่ฟ้าคือผู้หญิงก็สามารถเป็นช้างเท้าหน้าได้เหมือนกันเราสังเกตเห็นหลายๆคนก็คือผู้หญิงเดี๋ยวนี้เป็นแม่เลี้ยงเดี่ยวหรือว่าทำอะไรก็แล้วแต่โดยที่สามารถ confident แบบ yourself ได้วันนี้พี่ฟ้าก็จะ present ในรูปแบบของความแข็งแรงแล้วมันคือตัวพี่ฟ้าเองมากๆเลยตรงที่ว่าถ้าคนที่ติดตามพี่ฟ้าจริงๆจะรู้ว่าพี่ฟ้ามีทั้งความเป็นผู้หญิงแล้วก็มีความเป็นเขาจะพูดยังไงดีมีความเป็นคิงและควีนในเวลาเดียวกันคิงและควีนไม่ได้หมายถึงเพศนะแต่หมายถึงว่าแบบเราสามารถที่จะเป็นผู้หญิงที่แข็งแรงได้ดูแลตัวเองได้สามารถเป็นช้างเท้าหน้าได้มันคือคอนเซ็ปต์ที่แบบอยากจะพรีเซนต์ให้ทุกคนได้เห็นว่าผู้หญิงยุคใหม่หรือมิสถ้าเป็นมิสแกรนด์อินเตอร์เนชั่นแนล 2022เราเป็นมากกว่าควีนเรามีมากกว่าความสวยเราเป็นผู้หญิงที่สตรองผู้หญิงยุคใหม่ต้องการจะพรีเซนต์แบบนั้นผู้หญิงไม่ใช่เพศที่อ่อนแอแล้วไม่ใช่เพศที่คนจะบอกว่าเป็นช้างเท้าหลังนั่นคือสิ่งที่ฟ้าต้องการจะเรพรีเซนต์คือความเท่าเทียมกันอยากเข้าห้องน้ำมากเลยใช่ไหม Entonces digo ทำไมแม่ Vale entonces digo I would like to take this moment to thank the Miss Grand organizationto allow me to speak directly to the people of Russia o algo así como que me gustaría dar las gracias a la organización por permitirme de dar este mensaje directamente al ¿Qué es? presidente ¿no? ¿Vale? ¿No? ¿Vale? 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 ¿